మీకు తెలిసిందే ఒక స్పెసిఫిక్ ఇన్ఫర్మేషన్ ఇవ్వడానికి ఏదైనా ఒక ఎగ్జాంపుల్. ఇదే అన్నారు కదా, ఒక పేజ్ లో పర్టికులర్ ఇన్ఫర్మేషన్ లేదా పర్టికులర్ సెలెక్షన్ టు ఆల్ ద విజువల్స్ అని అన్నారు. సో దానికి ఎగ్జాంపుల్, ఫర్ ఎగ్జాంపుల్ ఈ పేజ్ వచ్చి ఓన్లీ కంట్రీ వైజ్ ఇన్ఫర్మేషన్, ఓకే. ఈ పేజ్ వచ్చి స్పెసిఫిక్ ప్రొడక్ట్ వైజ్ ఇన్ఫర్మేషన్. అలాంటి సినారియోస్ లో పేజ్ లెవెల్ ఫిల్టర్ చూసారు. సో పేజ్ లెవెల్ ఫిల్టర్ స్లైసర్ రెండు ఒకటే కదా, రెండు పేజ్ లెవెలే కదా. సో వెన్ యూ విల్ గో ఫర్ స్లైసర్, వెన్ యూ విల్ గో ఫర్ పేజ్ లెవెల్. ఎండ్ యూజర్ యాక్సెస్ కావాలి అన్నప్పుడు స్లైసర్, అంటే యాక్సెస్ తన యూజ్ చేసుకోవడానికి ఫ్లెక్సిబిలిటీ బట్టి స్లైసర్, లేదు అంటే పేజ్ లెవెల్. నౌ కమింగ్ టు ఎడిట్ ఇంటరాక్షన్, దేర్ ఇస్ దట్ ఆప్షన్ ఎడిట్ ఇంటరాక్షన్. హౌ టు ఎనేబుల్, there is a format here. There is a ఇక్కడ ఫార్మేట్ ఆప్షన్ రావాలంటే ఏం చేయాలి, ఏమైనా సెలెక్ట్ చేసుకోవాలి ఫార్మేట్. ఓకే, నౌ ఐఎమ్ టేకింగ్ వన్ స్లైసర్ విచ్ ఇస్ హావింగ్ ద కంటెంట్. ఓకే, నౌ యెస్టర్డే వీ హ్యావ్ సీన్ వాట్ ఇస్ ద యూజ్ ఆఫ్ ఎడిట్ ఇంటరాక్షన్. It is used to filter the data, restrict the data, next highlight the data. So yesterday we have seen filter null, right? Whatever filter I want to filter the particular scenario, I don't want anything, I have to keep it's open, none. Okay, when I filter anything, is applied on only these two ways because I am selecting none. Okay, now coming to highlight, select the chart means any visual, two visual, visual to visual. For example, I am just selecting country place, I am just keeping the product. See, this is also sales by country, this is also sales by product. Now if I select something, now it is a see highlighted. Now if I select something, it only highlight the data, it will not filter the data, it will just highlight the data. So by default, visual to visual, what is the option it will be there? By default, highlight. Just highlight is this one. Highlight means whenever you select on the particular visual, the respective data also highlight the data. That is nothing but highlight. Mondo. Highlight is used for visual to visual. Highlight is used for visual to visual. Yesterday scenario చేశారా? Yesterday చేయలేదు. సార్ చేయండి yesterday scenario. లేదు అంటే కొత్తది ఎగ్జాంపుల్ తీసుకోండి. ఫస్ట్ పేజ్ ఎనీ టూ విజువల్స్,
this page. 1 minute. Use both sync slicers parallelly. Use edit interaction. Don't do help you said. ఏమైనా టూ విజువల్స్ తీసుకోండి, టూ స్లైసర్స్ తీసుకోండి. ఏ టూ విజువల్స్ ఇన్ పేజ్ వన్ అండ్ పేజ్ టూ అండ్ ఇవి టూ స్లైసర్స్ మీ ఇష్టం, డేటాలు ఎలా తీసుకున్నా పర్లేదు. బట్ ఫస్ట్ స్లైసర్ సెలెక్ట్ చేసుకుంటే సెకండ్ దాంట్లో ఇంపాక్ట్ అవ్వాలి, అలాగే సెకండ్ దాంట్లో సెలెక్ట్ చేసుకుంటే ఫస్ట్ దాంట్లో ఇంపాక్ట్ అవ్వాలి. ట్రై చేయండి. So I'm just doing parallelly here. So page two. I'm just taking country, sales. Thank you.
So first page I'm containing sales page entry, sales by product entry, product and the slices. Okay, I just duplicating this page. Now, what is our intention? First, we have to use sync slices. Country should impact on which one? Okay. Now, product also should impact on. Now check it, Mexico. It's working, same like that. Montana. It's working. Now what is our scenario? Edit interaction. Format, edit interaction. What is my scenario? Country should be applied on only. Country should not impact on product. Product should be impact on only sales by product. Should not be impact on sales. Right? Same thing. I want to see in the page 3. For example, here I am selecting Mexico. Here it is impacting on only sales by country, right? For example, the same scenario I want to see here also. It will apply by default. It will apply or it will not apply. Edit interaction will not apply by defaultly page to page label. Again, you have to edit interaction and again you have to filter the data. Edit interaction ఒక పేజ్ కి అప్లై అవుతుంది అన్నమాట ఆ పేజ్ లో ఉన్నప్పుడే అప్లై అవుతుంది సో ప్రతిసారి మీరు ఆ కొత్త పేజ్ కి వెళ్లి మళ్ళీ మీరు ఎడిట్ ఇంటరాక్షన్ ఎనేబుల్ చేస్తారు అంతే కానీ ఒక డాట్ ఎడిట్ ఇంటరాక్షన్ ఇచ్చి మొత్తాన్ని అప్లై అవ్వాలి అంటే నేమింగ్ కన్వెన్షన్ ఇలా ఇచ్చుకోండి కలర్స్ తోటి టైటిల్ అండ్ మీరు ప్రతి రోజు ఫైల్ సేవ్ చేస్తున్నారా 4x ఫైల్ సేవ్ చేసుకోండి అండ్ ప్రాపర్ గా నేమ్ ఇచ్చుకోండి ఫైల్ నేమ్ ఫర్ ఎగ్జాంపుల్ టుడే సింక్ స్లైసర్స్ ఎడిట్ ఇంటరాక్షన్ సో నేను మెజర్ స్లైసర్ లో తీసుకుంటే బై డిఫాల్ట్ ఏం చూపిస్తుంది లిస్టా లేకపోతే ఏం చూపిస్తుంది ఒక మెజర్ స్లైసర్ లో తీసుకుంటే బై డిఫాల్ట్ వ్యూ ఎలా చూపిస్తుంది ఇన్ బిట్వీన్ రేంజ్ ఆఫ్ వాల్యూస్ రేంజ్ రేంజ్ చూపిస్తుంది అందులో ఆప్షన్స్ ఏముంటాయి లిస్ట్ డ్రాప్ డౌన్ ఇన్ బిట్వీన్ నెక్స్ట్ మినిమము మ్యాక్సిమం అదే కాలం అయితే స్లైసర్ కాలమ్ లో తీసుకుంటే ఏమి ఉంటాయి ఆప్షన్స్ లిస్ట్ డ్రాప్ డౌన్ ఈ వాల్యూస్ నాకు పెద్ద కనబడాలి ఏ ఆప్షన్ యూజ్ చేస్తారు కింద కెనడా ఫ్రాన్స్ జర్మనీ మెక్సికో అని ఉంది కదా అవి నాకు పెద్ద కనిపించారు ఫార్మేట్ లో ఏ ఆప్షన్ ఎక్సెల్
items. Which is the other way? Seems like the edit in fact. For example, in filter to filter, you can apply the edit interaction. For the filter, visuals can apply the JSON. If filter select just the visual chip, filter to filter, the editor. Slicer to slicer. Example, student. Okay, you know, slicer this kunano. Ask slicer lo month name on it. Okay. ఇంకో స్లైసర్ తీసుకున్నాను, దాంట్లో డేట్ ఉంది, దాంట్లో డేట్ ఉంది. మీరు ఒకసారి డేట్ తీసుకోండి, స్లైసర్లో డేట్ తీసుకోండి. ఓకే, మీకు ఎలా ఉంది? సండే 01 సెప్టెంబర్ 2013 అని ఉంది, సంథింగ్ డేటా. ఒకసారి మీ ఫైనాన్షియల్ శాంపుల్ ఓపెన్ చేయండి. మీ ఫైనాన్షియల్ శాంపుల్లో చూడండి, ఒకసారి ఇక్కడ చూడండి, డేటా ఎలా ఉంది? 1114, 1214 సంథింగ్ ఉంది, బట్ ఇక్కడ ఏముంది ఫార్మాట్? సంథింగ్ సండే 01, రెండు డిఫరెంట్ ఫార్మాట్స్. సో అది మీరు మార్చుకోవాలంటే ఇక్కడ చూడండి, సెలెక్ట్ చేసి ఇక్కడ జస్ట్ ఇలా సెలెక్ట్ చేసి గో టు మోడలింగ్, డేటా టైప్ డేట్ ఫార్మాట్ అని ఉంటుంది. క్లిక్ చేయండి. ఏం చేయాలి? డేట్ సో ఇప్పుడు మీకు క్లియర్ గా కనిపించానండి. టేబుల్ తీసుకోండి, అందులో డేట్ తీసుకోండి. ఓకే, బై డిఫాల్ట్ మనకి ఏం చూపిస్తుంది ఇక్కడ? హైఆర్కీ లెవెల్ లో చూపిస్తుంది, ఇయర్, క్వార్టర్, మంత్, డే. సో డే సెలెక్ట్ చేసుకున్నారు, ఇక్కడ డేట్ అని ఉంటుంది. ఏం చేశాను? డే సెలెక్ట్ చేశాను, జస్ట్ డేట్ సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ ఏం చేయాలి? మనకు రిక్వైర్డ్ ఫార్మాట్ కావాలి అంటే సెలెక్ట్ చేసి గో టు మోడలింగ్, ఇక్కడ డేటా టైప్ చేంజ్ చేసుకోవాలి. ఇప్పుడు చూడండి, నేను ఇచ్చిన ఫార్మాట్ 1 సెప్టెంబర్, 1 అక్టోబర్.
దాన్ని ఇప్పుడు నేను స్లైసర్ లో తీసుకుంటాను. ఓకే మరింద సో నాకు క్వార్టర్ వైజ్ డేటా అవన్నీ చూడాలంటే ఏం పెట్టాలి? డేట్ హైయార్కీ పెట్టాలి. ఓకే సీరియల్ ఇక్కడ నా కండిషన్ ఏంటంటే మంత్ నేమ్ మీద అప్లై అవ్వకూడదు. సో ఐఎమ్ టేకింగ్ వన్ స్లైసర్. సో ఐఎమ్ జస్ట్ కీపింగ్ ఇట్ యాజ్ స్టూడెంట్. ఇప్పుడు లిస్ట్ తీసుకున్నాను 1-12 ఐటమ్స్. సో మీకు డేట్స్ ఉన్నప్పుడు ఇయర్ ఆ క్వార్టర్ లో అప్లై అవ్వాలి, అప్లై అవ్వకూడదు. క్వార్టర్ సెలెక్ట్ చేసినప్పుడు మంత్ కి అప్లై అవ్వాలి, అప్లై అవ్వకూడదు. సో ఎక్కువ డేట్ ఫంక్షన్స్ లో మీరు స్లైసర్ టు స్లైసర్ ఫిల్టరింగ్ చేస్తారు. సో రీడ్ ఇంట్రాక్షన్ కెన్ బి యూజ్డ్ ఫర్ స్లైసర్ టు విజువల్, విజువల్ టు విజువల్ అండ్ రిపోర్ట్ లెవెల్ ఫిల్టర్. సో రిపోర్ట్ లెవెల్ ఫిల్టర్ కి వెళ్ళే ముందు ఆప్షన్స్ చూద్దాం. పేజ్ లెవెల్ ఫిల్టర్, బేసిక్ ఫిల్టరింగ్, అడ్వాన్స్ ఫిల్టరింగ్. ఇక్కడ టాప్ పెన్ ఉందా? ఇక్కడ మీకు బేసిక్ ఫిల్టరింగ్, అడ్వాన్స్ ఫిల్టరింగ్. బేసిక్ ఫిల్టరింగ్ లో ఆప్షన్స్ ఏంటి? సింగిల్ సెలెక్షన్, మల్టిపుల్ సెలెక్షన్. అడ్వాన్స్ ఫిల్టరింగ్ లో ఆప్షన్స్ ఏంటి? కాలమ్ అయితే కంటెన్స్ స్టార్ట్స్ విత్, డస్ నాట్ స్టార్ట్ విత్, డస్ నాట్ కంటెన్స్. సో ఇక్కడ టాప్ పెన్ ఉందా? మీకు టాప్ పెన్ ఉంది. ఎందుకని పేజ్ లెవెల్ లో టాప్ పెన్ ఎందుకుంటుంది? జనరల్ గా టాప్ పెన్ అంటే ఏంటి? ఒక విజువల్ కి సంబంధించి టాప్ పెన్ వాల్యూస్ కనుక్కోవడం. బట్ పేజ్ లెవెల్లో మీరు టాప్ పెన్ చూపించగలరా? ఎందుకని పేజ్ లెవెల్ కంటైనింగ్ ఎన్ నెంబర్ ఆఫ్ విజువల్స్, ఎన్ నెంబర్ ఆఫ్ విజువల్స్ మీరు ఒకేసారి టాప్ పెన్ చూపించగలరా? మనం అప్పుడు డిస్కస్ చేసాం కదా, టాప్ పెన్ ఎప్పుడు కూడా ఒక విజువల్ కి, ఒక విజువల్ ఒక మెట్రిక్ మట్టికే యూజ్ అవుతుంది. రెండోసారి టాప్ పెన్ యూజ్ చేసినా అది పనిచేయదు. అలాంటిది అన్ని విజువల్స్ కి మీరు టాప్ పెన్ చూపించలేరు కదా ఎట్ ఏ టైం. అందుకని టాప్ పెన్ ఎనేబుల్ రాసుకోండి. టాప్ పెన్ విల్ బి అన్అవైలబుల్ ఫర్ పేజ్ లెవెల్ ఫీచర్స్. టాప్ పెన్ విల్ బి అన్అవైలబుల్ ఫర్ పేజ్ లెవెల్ ఫీచర్స్. ఓకే రిపోర్ట్ లెవెల్ ఫిల్టర్ చూడండి. రిపోర్ట్ లెవెల్ ఫిల్టర్ సేమ్ కంట్రీ డ్రాగ్ ఇట్ ఇంటూ రిపోర్ట్ లెవెల్ ఫిల్టర్. సేమ్ ఫిల్టర్ డ్రాగ్ ఇట్ ఇంటూ రిపోర్ట్ లెవెల్ ఫిల్టర్. బేసిక్ ఫిల్టరింగ్, అడ్వాన్స్ ఫిల్టరింగ్. హియర్ ఆల్సో యూ డోంట్ హ్యావ్ ద ఎనీథింగ్ టాపిక్. నౌ ఐఎమ్ సెలెక్టింగ్ ఓన్లీ ఫ్రాన్స్. నౌ ఐఎమ్ సెలెక్టింగ్ ఓన్లీ ఫ్రాన్స్. నౌ సీ ద డేటా.
This is also only France information. You go anywhere. When you drag something, and I take something, country sales. Only do so. That's why, because I have you. Whenever you go to any page, when you use report level filter means it will apply to all the pages. And the report level filter use as the a report mottam kuda a filter apply. For example, this is the sales by country. I already used page level filter. For example, same country. I have used page level filter Mexico. Now I am selecting France in report level filter. I mean, report level filter lo France select chesanu. Page level filter lo Mexico select chesanu. ఏమైంది అసలు మీకు డేటా కనిపిస్తుందా ఏమైంది పేజ్ లెవెల్ ఫిల్టర్ ఫిల్టర్ అయిందా రిపోర్ట్ లెవెల్ ఫిల్టర్ ఫిల్టర్ ఫర్ ఎగ్జాంపుల్ మీరు అది చూడాలి వేరే విజువల్ తీసుకోండి మళ్ళీ కంట్రీ ట్రాక్ చేయండి మళ్ళీ సేల్స్ ట్రాక్ చేయండి ఇక్కడైనా కనిపిస్తున్నాయా ఫర్ ఎగ్జాంపుల్ ఇంకో పేజ్ లో తీసుకున్నా సేమ్ కంట్రీ సేల్స్ ఇక్కడ ఫ్రాన్స్ కనిపించింది బట్ మీరు ఎక్కడైతే పేజ్ లెవెల్ ఫిల్టర్ అది రెండు కలిపి యూజ్ చేస్తారో అక్కడ ఎందుకు కనిపించట్లేదు సో అన్నిటికన్నా పెద్ద ఫిల్టర్ ఏంటి రిపోర్ట్ లెవెల్ ఫిల్టర్ మీరు రిపోర్ట్ లెవెల్ ఫిల్టర్ యూజ్ చేసినప్పుడు ఆ స్పెసిఫిక్ పేజ్ లో ఆ స్పెసిఫిక్ మెట్రిక్ అంటే సేమ్ కంట్రీయే పేజ్ లెవెల్ కి యూజ్ చేశారు రిపోర్ట్ లెవెల్ కి యూజ్ చేశారు రెండు యూజ్ చేసినప్పుడు అలాంటి సినారియోస్ ఫెయిల్ అయిపోతాయి అంటే పేజ్ లెవెల్ ఫిల్టర్ లో సెపరేట్ వేరే మెట్రిక్ ఉన్నా ప్రాబ్లం లేదు బట్ అదే మెట్రిక్ మళ్ళీ రిపోర్ట్ లెవెల్లో యూజ్ చేయకూడదు యూజ్ చేస్తే ఇలాంటి ఇష్యూస్ వస్తాయి ఏంటంటే ఇక్కడ అన్నిటికన్నా పెద్దది రిపోర్ట్ లెవెల్ కదా రిపోర్ట్ లెవెల్లో ఒకటి సెలెక్ట్ అయి ఉంది ఇక్కడ ఒకటి సెలెక్ట్ సో అప్పుడు మీరు ఇక్కడ చూడండి ఇప్పుడు చూడండి నేను పేజ్ లెవెల్ ఫిల్టర్లు ఇందాక ఏం సెలెక్ట్ చేశాను మెక్సికో బట్ ఇక్కడ మెక్సికో కనిపిస్తుంది అప్పుడు ఓన్లీ ఫ్రాన్స్ ఒకటే చూపిస్తుంది ఎందుకని నేను ఫ్రాన్స్ సెలెక్ట్ చేసి ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను కెనడా సెలెక్ట్ చేశాను ఇక్కడ కూడా కెనడా చూపిస్తుంది జర్మనీ ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను కెనడా సెలెక్ట్ చేయలేదు అంటే ఏమవుతుంది ఫస్ట్ ఏ ఫిల్టర్ అప్లై అవుతుంది రిపోర్ట్ లెవెల్ ఫిల్టర్ అప్లై సో సేమ్ మెట్రిక్స్ పేజ్ లెవెల్ రిపోర్ట్ లెవెల్ యూజ్ చేయకూడదు సేమ్ మెట్రిక్స్ అంటే కంట్రీ మొత్తం ఎంటైర్ రిపోర్ట్ కంట్రీ యూజ్ చేస్తుంటే మళ్ళీ మీరు కంట్రీ ఫిల్టర్ చేయకూడదు కావాలంటే మీరు ప్రొడక్ట్ చూపించవచ్చు ఫర్ ఎగ్జాంపుల్ నా ఎంటైర్ రిపోర్ట్ యొక్క ఇన్ఫర్మేషన్ ఫ్రాన్స్ జర్మనీ ఓకే నేను పేజ్ లెవెల్లో ప్రొడక్ట్ యూజ్ చేశాను స్పెసిఫిక్ గా నాకు ఆమరిల్లా అనే ప్రోడక్ట్ గురించే ఈ పేజ్ లో ఇన్ఫర్మేషన్ కావాలండి ఈ పర్టికులర్ పేజ్ కి పేజ్ 4 కి అప్పుడు చూపించవచ్చు ఎందుకని కంట్రీ అనేది నేను యూజ్ చేయటం పేజ్ లెవెల్ సో రెండు ఒకేసారి యూజ్ చేస్తాం అంటే ఇష్యూ సో ఎంటైర్ రిపోర్ట్ ఒక టైప్ ఆఫ్ ఇన్ఫర్మేషన్ ఉన్నప్పుడు మీకు యూజ్ చేయచ్చు ఫర్ ఎగ్జాంపుల్ నేను ఎంటైర్ డాష్ బోర్డ్ మొత్తం బిల్ చేశాను అంటే డాష్ బోర్డ్ మొత్తం బిల్ చేశాను ఇక్కడ మొత్తం మనకి ఎన్ని కంట్రీస్ ఉన్నాయి 5 కంట్రీస్ ఉన్నాయి ఫ్రాన్స్ జర్మనీ మెక్సికో యుఎస్ఏ అండ్ అదర్ వన్ ఇస్ ఇండియా సంథింగ్ ఓకే సో 5 కంట్రీస్ ఉన్నాయి
నాకు ఒక్కొక్క కంట్రీకి ఒక్కొక్క ఇన్ఫర్మేషన్ కావాలి. ఒక్కొక్క కంట్రీకి ఒక్కొక్క ఇన్ఫర్మేషన్ అంటే ఒక్కొక్క రిపోర్ట్ కావాలి. అప్పుడు ఏం చేస్తారు మీకు అర్థమైందా? ఇప్పుడు దాకా పేజ్ లెవెల్ చూసారు, రిపోర్ట్ లెవెల్ ఎలా వర్క్ అవుతుందో చూసారు. నేను మొత్తం డాష్ బోర్డ్ చేసేసాను, 5 కంట్రీస్ చూస్ చేసి మొత్తం డాష్ బోర్డ్ చేసేసాను. బట్ నాకు అలా వద్దు, నాకు కావాల్సింది ఏంటంటే ఒక్కొక్క రిపోర్ట్ ఒక్కొక్క కంట్రీ ఇన్ఫర్మేషన్ కావాలి. అప్పుడు ఏం చేస్తారు? ఫర్ ఎగ్జాంపుల్ ఐఎమ్ నాట్ సెలెక్టెడ్ ఎనీథింగ్ రిపోర్ట్ లెవెల్ ఆల్సో ఐఎమ్ నాట్ సెలెక్టెడ్ ఎనీథింగ్ ఫర్ ఎగ్జాంపుల్ దిస్ ఈస్ మై రిపోర్ట్ ఓకే ఐ జస్ట్ సేవ్ ద రిపోర్ట్ సంథింగ్ శాంపుల్ చేసాం. సో ఇప్పుడు నాకు ఆ రిపోర్ట్ ఏమేం కంట్రీస్ అన్ని కంట్రీస్ కలిగి ఉన్నది. శాంపుల్ ఫైల్ అనేది 5 కంట్రీస్ ఉన్న ఇన్ఫర్మేషన్. బట్ నాకు ఒక్కొక్క కంట్రీ ఇన్ఫర్మేషన్ కావాలి. ఏం చేస్తాను? సేమ్ జనరల్ గా ఆలోచించండి, ఒక్కొక్క కంట్రీ ఇన్ఫర్మేషన్ కావాలి. స్లైసర్ యూజ్ చేస్తే ఏమవుతుంది? ఇప్పుడు నేను ఈ ఫైల్ ఓపెన్ చేశాను, స్లైసర్ ఏమని పెడతారు? రిపోర్ట్ లెవెల్ ఫిల్టర్ లో సంథింగ్ కెనడా సెలెక్ట్ చేసుకుంటారు. ఓకే, అది కెనడా ఇన్ఫర్మేషన్ అయ్యి కదా. బట్ నాకు ఒక్కొక్క కంట్రీకి ఒక్కొక్క రిపోర్ట్ స్పెసిఫిక్ సింపుల్. సో మీకు రియల్ టైంలో రిపోర్ట్ లెవెల్ ఫిల్టర్స్ ఎలా యూజ్ అవుతాయంటే, ఫర్ ఎగ్జాంపుల్ నేను ఒక ఫోల్డర్ క్రియేట్ చేశాను, దానికి కంట్రీ వైజ్ డాష్ బోర్డ్ చరిత్ర. ఓకే, ఆ కంట్రీ వైజ్ డాష్ బోర్డ్స్ లో శాంపుల్ ఫైల్ కాపీ చేశాను. ఇది ఫోల్డర్. Okay. So I'm just dragging into country-wide dashboard. I have to close this. Okay. ఇప్పుడు ఇది ఏంటిది? 5 కంట్రీస్. నా కావాల్సింది ఏంటంటే ఒక్కొక్క కంట్రీ ఒక్కొక్క ఇన్ఫర్మేషన్ ఇవ్వాలి. సో దీన్ని ఎన్ని టైమ్స్ కాపీ చేస్తారు? 5 టైమ్స్ కాపీ చేసుకోవాలి. ఈచ్ ఫైల్ ఓపెన్ చేసి చెప్పండి ఏం చేస్తారు. రిపోర్ట్ లెవెల్ ఫిల్టర్ లో ఒక కంట్రీ సెలెక్ట్ చేసుకుంటారు. ఇంకో ఫైల్ ఓపెన్ చేస్తారు, రిపోర్ట్ లెవెల్ ఫిల్టర్ లో ఒకటి సెలెక్ట్ చేస్తాం. సో రిపోర్ట్ లెవెల్ ఫిల్టర్ ఐ జస్ట్ సెలెక్ట్ ఓన్లీ కెనడా. మొత్తం ఈ ఎంటైర్ డాష్ బోర్డ్ మొత్తం ఏమవుతుంది? ఓన్లీ కంట్రీ కెనడా ఇన్ఫర్మేషన్ మీకు ఉంటుంది. ఈ ఫైల్ సేవ్ చేసుకుంటారు. ఎలాగా? ఓన్లీ కెనడా ఇన్ఫర్మేషన్. అలాగే ఇంకో ఫైల్ ఓపెన్ చేస్తారు, ఓన్లీ మెక్సికో. సో రిపోర్ట్ లెవెల్ ఫిల్టర్స్ చాలా రిపోర్ట్స్ కూడా ఇలా కూడా క్రియేట్ చేయొచ్చు. అంటే ఒకే సినారియో డిఫరెంట్ డిఫరెంట్ గా స్పెసిఫిక్ ప్రొడక్ట్ వైజ్, స్పెసిఫిక్ కంట్రీ వైజ్, ఏదైనా స్పెసిఫిక్ మెట్రిక్ చూడాలి అన్నా సరే రాసుకోండి సినారియో. సో రిపోర్ట్ లెవెల్ ఫిల్టర్స్ ఇట్ ఈస్ యూజ్డ్ టు ఫిల్టర్ ద ఎంటైర్ రిపోర్ట్.
enter the entire. Note, when we use same column or measure, in both page level and report level, the data is shows as incorrect. Or in bracket you can keep, you should not use. You should not use. Report level filter here. Okay. Example, I have done my report. All countries. I have done my report with all countries. And I want to see specific country reports then I will use report here. Example, I have done my report with all countries. When I want to see specific country report, then I will use report here. Same like page level filter. Example, when I want to see a specific page information as a specific metric related or anything, then I go for page level filter. When a user wants to select the data in a view, means in a report view or anything, then I go for slicer. Student, sorry, page level, report level. Student, okay, sir, you send the pointer and just one example. MSB is start out in the agency for the branch various are MSB and then mottam course at the separate course telusundi kada MSB separate ETL but Power BI ki related kuda konu adugutunnanu kon openings ela unnayi ante Power BI combination tho Power BI plus MSB combination tho market so vaatiki sambandhinchi classes ee weekend start.
సో పవర్ బిఐ సంబంధించిన కోర్స్ అంటే ఎస్ఎస్ఐఎస్ బేసిక్స్, ఎస్ఎస్ఏఎస్ బేసిక్స్, ఎస్ఎస్ఆర్ఎస్ బేసిక్స్ అండ్ సిక్వల్ సర్వర్ బేసిక్స్. సిక్వల్ సర్వర్ అలాగే మన కోర్స్ ఇంక్లూడ్ అవుతుంది, బట్ ఆయన కూడా చూస్తారు సిక్వల్ సర్వర్ బేసిక్స్, ఎంఎస్బి ఇన్స్టిలేషన్ అండ్ ఎంఎస్బిలో క్యూబ్స్ మీద ఎలా వర్క్ చేస్తారు, రిలేషన్షిప్స్ ఎలా బిల్డ్ చేస్తారు, డేటా మోడలింగ్ ఏంటి ఎలా చేస్తారు అండ్ సిక్వల్ రిలేటెడ్ ఇంపార్టెంట్ థింగ్స్. బట్ అది ఉంటే బెటర్. ఆయన యాక్చువల్లీ 8,000 అన్నారు, 4K ఆల్రెడీ నేర్చుకున్న వాళ్ళకి 6,000, బట్ నిజంగా చాలా వెయిట్ ఉంటుంది ఇప్పుడున్న మార్కెట్ లో. ఎందుకంటే ఎంఎస్బి పవర్ బిఐ కాంపిటీషన్ చాలా ఎక్కువ కాస్ట్, 3+ పెట్టుకోండి. ఎవరైతే ఫేక్ 3+ పెడుతున్నారో కొంచెం నేర్చుకుంటే బెటర్, ఎందుకంటే ఇంకా అదే హైయెస్ట్ ప్రొఫైల్ ఎంఎస్బిఐ పవర్ బిఐ డేటాబేస్ అప్ టు 8 ఇయర్స్ వరకు కూడా మేనేజ్ చేయొచ్చు. ఎందుకంటే మన వాళ్ళకి కూడా చాలా కావచ్చు ఎంఎస్బిఐ ఫౌండేషన్ వస్తున్నాయి ఈ మధ్యన, దూరకు వచ్చి కాదు ఇప్పుడు వస్తుంది. సో ఇంట్రెస్ట్ ఉంటే ఒకసారి డెమో అయినండి సాటర్డే. ఇంక ఇది మీరు గుర్తు ఎంఎస్బిఐలో ఇంకా కొంచెం బాగా నేర్చుకుని ఎండిఎక్స్ ఆ క్యూబ్స్ రిలేటెడ్ అయ్యి నేర్చుకుంటే ఇంకా అది ప్రొఫైల్. ఇప్పుడు యుఎస్ లో కూడా సేమ్ ప్రొఫైల్ అనొచ్చు. యుఎస్ లో మీకు టూల్స్ ఒక్కొక్క టూల్ మీద ఒక జాబ్ ఉండదు, మీకు ఐడియా ఉండదు. అబ్రాడ్ లో ఓపెనింగ్స్ ఎలా ఉంటాయంటే ఇప్పుడు సపోజ్ జావా ఉన్నప్పుడు ఓన్లీ జావా మీద ఉండదు, జావా లైనక్స్ కానీ లేకపోతే జావా డేటాబేస్ కానీ సంథింగ్ కాంబినేషన్స్. పవర్ బిఐ ప్రొఫైల్ ఎండ్ టు ఎండ్ ప్రొఫైల్ ఏంటంటే ఈటీఎల్ డేటాబేస్ పవర్ బిఐ క్లౌడ్ ఉండొచ్చు ఉండకపోవచ్చు ప్రాబ్లం లేదు, బట్ ఈ మూడు కాంబినేషన్స్ మ్యాండేటరీ. సో ఆయన రిలేటెడ్ పవర్ బిఐకి సంబంధించిన ఇవన్నీ చెప్తారు. బ్యాక్ ఎండ్ మనం ఇప్పుడు మనం ఫ్రంట్ ఎండ్ చూస్తున్నాం కదా, బట్ బ్యాక్ ఎండ్ ఏం జరుగుతుంది, క్యూబ్స్ ఏంటి, రిలేషన్షిప్స్ ఏంటి అన్నీ కూడా చూడండి. ఇంట్రెస్ట్ ఉంటే ఈ సాటర్డే డిపెండ్. ఇంకా మీకు అది చేతిలో ఉంటే మళ్ళీ మీరు వేరే ఏం నేర్చుకోకూడదు ఫ్యూచర్ లో. సో అప్పుడు 3-4 ఇయర్స్ వరకు ఆ ప్రొఫైల్ మెయింటైన్ చేయండి. ఓకే నెక్స్ట్ వెరీ వెరీ ఇంపార్టెంట్ డ్రిల్ త్రూ ఫిల్టర్స్. టేక్ వన్ స్మాల్ విజువల్ కంట్రీ సేల్స్. ఇఫ్ యూ హ్యావ్ అప్లైడ్ ఎనీ రిపోర్ట్ లెవెల్ జస్ట్ రిమూవ్ ఇట్. If you have read any report level, just remove it. So first, before going to that, first we will check what is the hierarchies. So generally the student. Okay, table this kunano andulo date drag chesanu. ఏం చేశాను ఒక టేబుల్ తీసుకున్నాను అందులోకి డేట్స్ ట్రాక్ చేశాను.
ఓకే సో డేట్ బై డిఫాల్ట్ గా డేట్ లో మనకి ఏమి ఇయర్ మంత్ క్వార్టర్ మంత్ డే ఉన్నట్టు మనకి ఏం కనిపించలేదు బట్ మీరు ట్రాక్ చేసినప్పుడు ఇక్కడ కాంబినేషన్ వచ్చినాయి అంటే డేట్ అనేది ఒక హైయార్కీ కింద తీసుకుంది డేట్ లో మీకు చాలా పార్ట్స్ ఉంటాయి కదా 01 సంథింగ్ ఇయర్ మంత్ డే స్పెసిఫిక్ ఇయర్ క్వార్టర్ మంత్ డే సో ఆ స్పెసిఫిక్ ఐటమ్స్ అన్ని మనం ఇక్కడ చూస్తున్నాం సో మరి ఇక్కడ రైట్ క్లిక్ ఇస్తే డేట్ హైయార్కీ అని ఉంది డేట్ అని ఉంది మీరు నార్మల్ డేట్ సెలెక్ట్ చేసుకుంటే డేట్ కాంబినేషన్ వస్తుంది సో ఓన్లీ డేట్ కి మీకు బై డిఫాల్ట్ హైయార్కీ చూపిస్తుంది వేరే అంటే చూపించు ఫర్ సపోజ్ మీరు కనుక డేట్ లాగా మీరు ఏమైనా హైయార్కీస్ క్రియేట్ చేయాలంటే అలాగా ఫర్ ఎగ్జాంపుల్ నేను కంట్రీకి హైయార్కీ క్రియేట్ చేయాలి కంట్రీ సెలెక్ట్ చేసుకోండి రైట్ క్లిక్ న్యూ హైయార్కీ సో ఇట్ ఈస్ క్రియేటింగ్ కంట్రీ హైయార్కీ ఇఫ్ యూ వాంట్ టు రీనేమ్ ఆర్ ఎనీథింగ్ దెన్ క్రియేట్ ఓకే ఇప్పుడు ఏం చేయాలి మనకి ఏదైతే ఎలిమెంట్స్ కావాలో దేంట్లో ట్రాక్ చేయాలి ఆ కంట్రీ యొక్క హైయార్కీలో ట్రాక్ చేసుకోవాలి చేయండి సింపుల్ ఒక చిన్న హైయార్కీ ఒకటి క్రియేట్ చేయండి ఫస్ట్ కావాల్సిన ఐటమ్ సెలెక్ట్ చేసుకోవడం రైట్ క్లిక్ న్యూ హైయార్కీ నెక్స్ట్ మనకి ఏమైతే ఎలిమెంట్స్ కావాలో ఇలా జస్ట్ కర్సర్ ను బట్టి వాటిలోకి ట్రాక్ చేయాలి దీనివల్ల యూసేజ్ ఏంటి ఇప్పుడు ఇక్కడ కంట్రీ హైయార్కీ అనేది ఒక ఎలిమెంట్ డిఫరెంట్ ఎలిమెంట్ ఓకే ఒక ఎలిమెంట్ సో ఇదివరకు చాలా ఫీల్డ్స్ ఉండి ఇప్పుడు ఇది ఒక ఫీల్డ్ కింద ఫర్ ఎగ్జాంపుల్ కంట్రీ స్టేట్ సిటీ అలాంటి కాంబినేషన్ చూపించాలి అంటే సో మీరు హైయార్కీని డిలీట్ చేశారు ఇప్పుడు కంట్రీ ప్రొడక్ట్ మంత్ నేమ్ డిలీట్ అవుతుందా మొత్తం డేటాలో ఉన్న కంట్రీ ప్రొడక్ట్ అనేది డిలీట్ అయిపోతుంది ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఇది డిలీట్ చేశాను ఇది కూడా డిలీట్ చేశాను అలాగే ఉంటాయి మీ ఒరిజినల్ ఐటమ్స్ ఏమీ పోవడం జస్ట్ మీరు క్రియేట్ చేసింది ఒకటే సెపరేట్ హైయార్కీస్ కి ఒరిజినల్ డేటాకి సంబంధం ఉండదు మీరు హైయార్కీ క్రియేట్ చేసిన ఇక్కడ కంట్రీ కంట్రీ లాగే ఉంటుంది కంట్రీ సేల్స్ తీసుకోండి గూగుల్ లో జస్ట్ కంట్రీ సేల్స్ తీసుకోండి ఓకే నెక్స్ట్ ఇప్పుడు దాకా మనం ఏం చేసాము స్పెసిఫిక్ కంట్రీకి దాని యొక్క సేల్స్ ఇన్ఫర్మేషన్ ఇచ్చాము ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు ప్రొడక్ట్ కూడా యాక్సెస్ లో చేశాను అంటే ఒక ప్రొడక్ట్ కూడా తీసుకొచ్చి యాక్సెస్ లో వేశాను సో చూడండి ఇప్పుడు నేను ఇక్కడ కేర్ఫుల్ గా చూడండి నేను ఇక్కడ ప్రొడక్ట్ రిమూవ్ చేశాను ఇక్కడ ఆప్షన్స్ ఏమి కనిపించవు మీకు సో నేను ఎప్పుడైతే ప్రొడక్ట్ ఇక్కడ ట్రాక్ చేశానో ఇక్కడ మీకు ఆప్షన్స్ కనిపిస్తాయి ఆ ఆప్షన్స్ ఏంటంటే డ్రిల్ త్రూ ఆప్షన్స్ ఏమంటాం వాటిని డ్రిల్ త్రూ ఆప్షన్స్ డ్రిల్ త్రూ ఆప్షన్స్ అన్నమాట సో అందులో డ్రిల్ డౌన్ గో టు నెక్స్ట్ లెవెల్ ఎక్స్పాండ్ ఆల్ డౌన్ ఇన్ ద నెక్స్ట్ లెవెల్ అని ఫోర్ ఆప్షన్స్ ఉంటాయి ఇది డ్రిల్ అప్ ఇది అవసరం లేదు రాసుకోండి
drill through filters and hitting between. When we want to show, hierarchy level data, or next level of data, we will use okay, ee symbol raaskondi, ee arrow mark down, ee symbol first, ee symbol raaskondi down arrow, సింబల్ రాసుకోండి, యారో మార్క్ పెట్టి డ్రిల్ డౌన్, ఈ యారో మార్క్ కి జస్ట్ ఇదంతా అవసరం లేదు, క్లిక్ టు టర్న్ అని పెట్టుకోవద్దు, యారో మార్క్ డౌన్ పెట్టుకుని డ్రిల్ డౌన్ ఇలా డబల్ పెట్టుకోండి, ఈ సింబల్ పెట్టుకుని గో టు నెక్స్ట్ లెవెల్ అని పెట్టుకోండి. Of next level and expansion of next level. Okay. So first center chudam. Em chustunamo? Country information with respect to sale information. Ikkada na country undi. దీంతో పాటు నాకు మంత్ నేమ్ కూడా ఉంది, ఫర్ ఎగ్జాంపుల్ నేను ఫస్ట్ ఆప్షన్ గో టు నెక్స్ట్ లెవెల్ ఇప్పుడు కంట్రీ వైజ్ సేల్స్ ఉంది, ఇదేంటి ప్రొడక్ట్ వైజ్ సేల్స్, ఇక్కడ మీరు టైటిల్ చేస్తే ఇది బ్యాక్ అన్నమాట, ఫస్ట్ ఆప్షన్ ఉంది కదా అది బ్యాక్. ఇప్పుడు మీరు ఇక్కడ టైటిల్ ఏముంది సేల్స్ బై కంట్రీ, ఫర్ ఎగ్జాంపుల్ జస్ట్ గివ్ ఎ మినిట్, ఓకే ఇది ఫస్ట్ పొజిషన్ సేల్స్ బై కంట్రీ ఉంది, ఓకే గో టు నెక్స్ట్ లెవెల్ క్లిక్ చేస్తున్నాం, టైటిల్ ఏమైంది సేల్స్ బై ప్రోడక్ట్, ఎందుకని ప్రోడక్ట్ తీసుకుంది, కంట్రీ తర్వాత మళ్ళీ క్లిక్ చేస్తే ఏమి రావాలి ఇప్పుడు గో టు నెక్స్ట్, మళ్ళీ బ్యాక్ వెళ్ళాలి అంటే ఫస్ట్ బ్యాక్ వెళ్ళాలి అంటే ఫస్ట్, అలాగే ఎక్స్పాన్షన్, చూడండి ఇక్కడ కంట్రీ ఉంది, జనరల్ గా ఎక్స్పాన్షన్ అంటే ఏంటి మీనింగ్, ఉన్నదాన్ని ఎక్స్పాండ్ చేయడమే కదా ఎక్స్పాన్షన్, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు కంట్రీ ప్లస్ ప్రొడక్ట్ కావాలి, ఇప్పుడు కంట్రీస్ ఎన్ని ఉన్నాయి ఇక్కడ, 5 కంట్రీస్ ఉన్నాయి, 5 కంట్రీస్ కి రెస్పెక్టివ్ ప్రొడక్ట్స్ కూడా చూపించాలి, పైన టైటిల్ చూడండి సేల్స్ బై కంట్రీ అండ్ ప్రొడక్ట్, అంటే ఈచ్ కంట్రీకి ఏమేమి ప్రొడక్ట్స్ ఉన్నాయో అన్ని కూడా నాకు చూపించాలి, అదేంటి ఎక్స్పాన్షన్. అందుకే ఇక్కడ మీరు కర్సర్ పెడితే మెక్సికో ప్యాసియో, ప్యాసియో అనేది ప్రొడక్ట్, కెనడా ప్యాసియో, యునైటెడ్ స్టేట్స్ ప్యాసియో, ఎందుకని అలా చూపిస్తుంది మీ డేటా ఎలా ఉంది, మీ డేటాలో ప్రతి ఒక్క కెనడాకి
క్యారెటీరా ఉంది, బజో కెనడాకి ప్యాచో, బజో కెనడాకి విటిటి, మోంటానా, వెల్లో, సంథింగ్. అంటే ఒక్కొక్క కంట్రీకి ఒక్కొక్క ప్రొడక్ట్ ఉందా లేదా? ఇక్కడ కనిపిస్తుంది కదా, ప్రతి కంట్రీకి ఒక్కొక్క ప్రొడక్ట్, ఈ డూప్లికేట్స్ ఉన్నాయి, బట్ ప్రతి కంట్రీకి ఒక్కొక్క ప్రొడక్ట్ ఉందా, అదే ఇక్కడ చూపిస్తుంది. సో మీరు ఇక్కడ క్లియర్ గా చూడాలి అంటే, యాక్చువల్లీ మన డేటాలో ప్రతి కంట్రీకి ప్రతి ప్రొడక్ట్ ఉంది. ఇక్కడ ఉన్న కంట్రీస్ 5 ఉన్నాయి. సేల్స్ బై ప్రొడక్ట్ లో ప్రొడక్ట్స్ ఎన్ని ఉన్నాయి? 6 × 5 = 30. సో మీరు ఎక్స్పెండ్ చేసినప్పుడు 30 ఉంటాయి. ఎందుకని? 10 కంట్రీకి ప్రొడక్ట్ ఉంది కాబట్టి, రిపీట్ అయింది కాబట్టి. అంటే అది 6 × 5 అని కాదు మీనింగ్, మీకు డేటా బట్టి ఒకటి చూపిస్తుంది, మీకు డేటా బట్టి ఇక్కడ చూపిస్తుంది. అలాగే ఇప్పుడు చెప్పండి, ఇంకోసారి క్లిక్ చేస్తే ఏమొస్తుంది? కీప్ ద కర్సర్ హియర్. జర్మనీ ఇస్ ఏ కంట్రీ, వెల్లో ఇస్ ఏ ప్రొడక్ట్, మంత్ నేమ్ ఇస్ ఏ అక్టోబర్. అదేంటి ఎక్స్పెన్షన్? చూడండి, మళ్ళీ ఫస్ట్ పొజిషన్ వెళ్ళాలంటే డ్రిల్డౌన్, డ్రిల్డౌన్ రేపు చెప్తాను. గో టు నెక్స్ట్ లెవెల్ ఎక్స్పెన్షన్. టైటిల్ ప్రాపర్ గా పెట్టుకోండి టైటిల్, ఎందుకంటే మీకు టైటిల్ ఇంపార్టెంట్. ఇక్కడ అక్కడ ఏం జరుగుతుంది అనేది మీరు ప్రాపర్గా. ఇప్పుడు దాకా ఏంటి, సేల్స్ బై కంట్రీ ఒక చార్ట్, సేల్స్ బై ప్రొడక్ట్ ఒక చార్ట్. బట్ ఇప్పుడు చూపించాల్సిన అవసరం ఉందా? ఫర్ ఎగ్జాంపుల్ నాకు ఇప్పుడు మల్టిపుల్ వాల్యూస్ ఉన్నాయి, జనరల్ గా విడివిడిగా తీసుకుంటే ఎన్ని చార్ట్స్ అవుతాయి? కంట్రీకి సేల్స్ ప్రాఫిట్ కాక్స్ 3 చార్ట్స్ అవుతాయి, అలాగే ప్రొడక్ట్ కి 3 చార్ట్స్, మంత్ ఏమో 3 చార్ట్స్, టోటల్ 9 చార్ట్స్ చేయాలి. నేను విడివిడిగా చూపించాలి అంటే వాటి యొక్క ఇన్ఫర్మేషన్ చూపించాలంటే, ఇప్పుడు డ్రిల్ త్రూ యూజ్ చేస్తే ఒక చార్ట్ లోనే నేను 9 చార్ట్స్ చూపించవచ్చు. ఓకే, ఇప్పుడు నేను లెజెండ్ వేయగలనా వేయలేను? ఎందుకని? నేను లెజెండ్ లో కూడా తీసుకోవచ్చు కదా వాల్యూస్, ఒక వాల్యూ తీసుకుంటుందా? నేను అలా చెప్పాను కదా బ్రో, మల్టిపుల్ వాల్యూస్ ఉన్నప్పుడు లెజెండ్స్. చూడండి ఒకసారి, గో టు నెక్స్ట్ లెవెల్. Thank you.